수면 마취를 하는데 나 같은 경우에는 코도 엄청 골고 계속 움직여서 이게 뽑을 때는 수면으로 했는데 이게 나중에 심을 때는 수면으로 안 했어. 아, 너는 수면으로 못 하겠다고. 수면으로 하는데 가만히 있지를 않으니까 평소에 잠버릇 나쁜 사람들은 사실 하기가 쉽지 않아요. 근데 와 진짜 그 같은 자리에서 졸리지도 않은데 한 3시간 동안 머리 심고 있으면 공황장애 올 것 같아요. 그러니까 신중하게 생각을 하시고 근데 결과는 기대가 상당히 많이 됩니다.